ও নে, ও নে, নে, পয়সা গুন দে আমার। পয়সা দে। পয়সা গুন দে। আর ইয়ার দাদা। হ্যাঁ? আর তুমরা ইতা কি? তুমরা কথা কাজে মিলতা নাকি? দাদা, চিল্লাইও না রে বা, বুঝছো নি? দেখো রে বা, আমারে বদনামি বানাই দিবা। বাবা, নাই নি আইজ কাস্টমার, কাস্টমার কোনো। একটা মাছও বেচতাম পারছি না। আর মাছ এগুলো বেশ সুবিধা নাই, এখন খাইলকুর মাছ। ওলা বেড়াছেড়া করি বেচা লাগবো। মিছা মাতি মাতি। তো বাড়িত নিয়া আনলে আর কিগে ফিরাইয়া আনতো। ওই তা রান্দিয়া বানাইয়া আনলে আর এক আর হান্ডি ফালাই দিবা। ওটা আর দেইছে না। কিতা রো? ও দাদা, মাছ নিতায় না কিতা? মাছ ভালা আছে নি? ও মাছ তো ভালা মাছ অইবো। ভালা অইবো তো মাছ। ও দাদা, দিতাম নি, কতখান দিতাম? মাছ ভালা অইবো। জিও করো, এগু দিলাও। ভালা চাইয়া দিও খালি। দেন একটা দিলেন। খালি ভালা না অইলে কিন্তু বের অইবো। খুব ভালা অইবো দাদা মাছ, বুঝছো নি? নেইন, যদি মাছ ভালা অয় না, হান্ডি আনি আমার মুখো ইটা মারিবা লাগবে, দিলা কইয়া। কত অইছে? অই গেছে কি আপনার কিছু ছোট মাছ, এগু দিলাইন 170 টেকা দিলে। 70 টেকা। আমার স্ক্যানার কোন? স্ক্যানার? স্ক্যানার এগু। ও, পাইছি, পাইছি, পাইছি। ও, পাইছেন? ও নে। ভালা অইবো না নি? ও, খুব ভালা মাছ অইবো। যেলা অয়, যদি মাছ ভালা অয় না, আপনে আনি হান্ডি সহ আনি আমার মুখো ইটা মারিবা লাগবে। যাই গিয়া যাই। আচ্ছা, যাইন। মাছ খুব ভালা অইবো দাদা, নেইন। আমি আপনার কথা বিশ্বাস করি নি আর কি, বুঝছেন? নেইন, নেইন, নেইন। কইছে নে, ইতা আরো বউত বেটাইন্তে ওলা নিয়া আনি হান্ডি মুখো ইটা মারি ফালাইছইন। আইজ পর্যন্ত কেউ আর হান্ডি লইয়া আইতে পারছি না। তো বানাইয়া দুইয়া খাইয়া আনলে, বানাইয়া আনলে ভালা অয় না, তেমনি ফালাই দিন, যাও। যাও মাছ লইয়া আই। এই বেটির হুরনির বাড়ি খাইবা তুমি, দেখবায়। তো যাইয়ার। তার মুখো নি মারমু ইটা মারি। রান্দিয়া মা, মুখো দিবা জান না, গন্ধে। গন্ধে, কিতা মাতলো আর কিতা করলো, হ্যাঁ? কি জাত তুমি করছে, হ্যাঁ? হ্যাঁ, কানো যাইতা? হ্যাঁ? আর মাতিস না। কিতা অইছে? কাইল বাড়ি গেলাম গেছলাম। আচ্ছা। ও তুরা জোর আসলাম মাছ। আচ্ছা। মাছ আলে করে দিলাম। মাছ ইতা ভালা অইবো নি? কইলে ভালা অইবো। নেও, কুনু চিন্তা করিও না। কইলাম, তে দিলাম মাছ এগু, দিছে। আবার লামা লামা মাতের, কর ভালা মাছ, যদি বাদ অই যায়, তে হান্ডি নিয়া তার মুখো ইটা মারি দিতাম। আস্তা মাছ রে ভাই রান্দিছে, খাইবার বাপর মতো নাই। ও নি লইয়া যায় তো হান্ডি, তার মুখো ইটা ফালাইমু। ইতা ওলা বেইমান নি? হুনো দাদা, ইতা তো সারা বেইমান নায়। ইতাও মুষ্টিমেয় নানি, এগু থাকে বাদ। আর ও এগিয়ে নানি, ও 10 গু নষ্ট করি ফালাই দে, বুঝছো নি? না, না, ইতা ওলা বেইমানি করইন। ওরে মাঝে মাছ আছে, বুঝছত নি? আইজ যাইয়ার, আইজ যাইয়ার, দুনিয়ায় হুনাইমু গিয়া। তা আমরাও তো মাছ আনি নানি, তারা তো চাইয়া দেইন নানি। ইতা তো কুনুদিনও তো মাছ বাদ বার অয় না। ইতা সব কারবার নানি দাদা। ইতা বলে এগু বেইমান থাকে নানি, ইতা গুর বেশ দিন কারবার টিকে না। আর ও এগুর কারণে নানি, ও সব বদনামি অই যাইন গিয়া। অরিজিনাল কারবারি যেগু নানি, ইগি সারা জীবন কারবার করবো। আর যেগু নানি ওইলা প্রকৃত নানি, যেগু তো বেইমান নানি, ইগু বেশ দিন কারবার করে না, ও মনে করো 1 বছর হাইয়েস্ট, আর নাইলে 6 মাস করবো, করার বাদেও তার কারবার এমনে শেষ নাই, এমনে শেষ অই যিবো। ও যেন ঠকাঠকি করবো নানি, ও ঠকাঠকিত নাই শেষ। আর ও এগিয়ে নানি, সারারে বদনামি বানাই দিলো। ও দেখো নানি, আখতা মেসাব এগু বারইলো, বারইয়া এমন এক কাম করলো, পুরা মেসাব সমাজরে বদনামি বানাই দিলো। বাদে দেখা যায় হে মেসাবও নায়, মেসাবর বেশ লাগাই দিছে। ও ওলা দাদা, ভালা মানুষ আছইন, বুঝছো নি? ভালা মানুষ যদি থাকতো না, তে দুনিয়ায় চললো না অনে। 100 কারবারির মাঝে ও এগু বাদ থাকে, আর ও এগিয়ে নানি সারারে বদনামি বানাই দিলো। ও ওলা এগু নানি কারবারি নায়, বুঝছো নি? ও সবরে এখন ইলা দুষিও না। ও বুঝছি, বুঝছি। বুঝছো নি? তো আমারও ভুল অইছে, সবরে দুষা নানি। ও আসলে এগু ঠগ। ঠগ, এগু ঠগ। তোমার মাথা কর। এগু ঠগ, ঠগ, ঠগ। ও বুঝছো, হে আইছে, হে কারবার করবো 1 হাপ্তা। 1 হাপ্তা করবো। 2 মাস করিয়া করবো কিতা, বাদ বাকি যত মাছআলাই আছে, সারারে বদনামি মারি সারারে বদনামি বানাই গেল। ও, হে ঠগিলো। আর মানষে কইতে কইলে, অনে বেটা মাছ বেচাত বইয়া ঠগিলিছে। ঠগিলিছে। কিছু আসলে যে ঠগিছে, এগু প্রকৃতি কারবারি নায়। কারবারি নায়। হ্যাঁ? তো তার কারণে সারা বদনামি। সারা বদনামি। ওই বুঝাইছে, তোমার ভুল অইছে, ভুল অইছে। আমিও তো কইরবো, আমিও তো হুরুবেলা থাকি মাছ লইয়া আইয়ার। যেদিন মাছ আড়িত যাই, দাদা মাছ দেও, ভালা মাছ দেও। ইগিয়ে আমার ঠগিলো কিতা লাগি? আসলে এগু ঠগ। এগু ঠগ আসলে। আচ্ছা, তুই আর আমার খুব মাতু ন, আর গিয়া কিতা করতে না, না, হান্ডিও তার মুখো ইটা মারবো গিয়া, মুখো ইটা ফালাইবো। হায় রে। মুখো, না, না। ইগুনো বাদ ইগু। ঠিক আছে, কিন্তু দেখো কুয়া, ওগুলো যদি কিছু গরম দেই, হান্ডি মুখো ইটা ফালাই, ইটা করতো নায়। অন্য অন্য কারবারি বাঁচিবা। আর নাইলে ইগিয়ে করবো কিতা, অন্য হে তো, এখন দেখা যায় হে বাদ বাকি কারবারি বেশ ধরিলিছে। ওই, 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 ওই। মাছ আড়িত বইয়া বেশ ধরিলিছে। ওই, ওই, হ্যাঁ? ওই, ওই, ওই। এখন হে ঠগিবো, সারা বদনামি অইতা নি। সারা বদনামি। আইজ তো হান্ডি মুখো ইটা ফালাইতাম। বুঝছি, বুঝছি। এখন আসলে আমার সারা দুষা ভুল অইছে, না নি? তো সারা দুষা ঠিক আছে, ভুল। আসলে পাঁচ আঙ্গুল সমান নায়, না নি? না, তোর পাঁচ আঙ্গুল। আমি আইয়া, যাও। আমরা কত মাছ আনিতে করি না? আচ্ছা, আইয়া, যাও, হ্যাঁ? আচ্ছা, যাও দাদা। হ্যাঁ। দরবার উরবার করিও না। হ্যাঁ। বুঝছো নি? দরবার না, না, তার মুখো ইটা ফালাইমু নি, মুখো ইটা ফালাইমু। ফালাইলে তো না, যাইয়ার, যাইয়ার। হাছাউ তো বেটা, মাত ঠিক আছে তো। হ্যাঁ? এগিয়ে 100 গু নষ্ট করে। আসলে এগু প্রকৃতি কারবারি নায়, নাইলে তো এগিয়ে তা করলো না অনে। হ্যাঁ? কত মাছ আনলাম, কুনু মাছ আনাইতে আইজ পর্যন্ত বেইমানি করছইন না। খান তো কি মাছ কারবারি না মনে কয়। হান্ডি উনে মাথাত ফালাইমু নি, মাতিও না। যাইগো, হান্ডিয়া তো কি, হান্ডিয়া তো কি? মাতিস না, কাইল গেছি বাজারো মাছ লওয়াত। গিয়া বেটায় আমারে কইছি, "বালা মাছ, মাছ অইবো নি?" কইছে, "বালা অইবো।" আমি তারে বুঝাইয়া কইছি, "বাদ মাছ আমারে দিস না, ফসা মাছ দিলে।" ঘরো গিয়া বেটিয়ে যা বকা দিছে, বেটির বকা খাইয়া আমার তাস অই গেছে। হে কইছে, "যদি মাছ বালা অয় না, হান্ডি তার মুখো ফালাইতাম ইটা মারি।" আমারে তো চিনছে না, কিজাত বেটা, তার মুখো ফালাইমু তো বাদ দিমু। ইতা না, এ মাত তুই লোক এক মাত মাতছে রে, ও হান্ডি লইয়া আই গেছে, নগু লইয়া বাড়িত যাও। না, স্যার। বাদ দেও, বাদ দেও, বাদ দেও, আমি মাতিস না। কিতা অইছে, চাচা, কিতা অইছে? হান্ডিয়া তো কি? ও তো দাদি আয়। হ্যাঁ? কাইল বাজারো মাছ নিছি, ফসা মাছ দিলে তো চাচিয়ে যা গালিয়ানি করো। আর লম্বা লম্বা মাতিছে, কইছে, "যদি মাছ বালা অয় না, হান্ডি তার মুখো ইটা ফালাইতাম।" ইতা চাচা, ইতা মাছ বেচতে মানষে আরো কততা কয়। না, লম্বা মাতিছে, কইছে নানি, হান্ডি তার মুখো ইটা ফালাইতাম। তুমি জানোস না, তোর চাচিয়ে আমারে ফুরন দি বাড়িছে, বিপদ যার। ছাড়ো, ছাড়ো। হান্ডি তো কি তোমার? হান্ডি? হ্যাঁ। বাজারো মাছ নিছি। কইছে যদি মাছ বালা অইবো, বাদ অইলে কইছে তার মুখো ইটা ফালাইতাম। বাইর গিয়া বুড়িয়ে কুনু জাগা দেরি না। ফসা মাছ দিছে, আইজ তার মুখো তোকাইও নি, ইটা ফালাইমু নি। হায় রে বো, ইটা বুঝছো নি? মাতলে অত রাগ করতে লাগে। আইজ মাছআলা ঠিক অইছে ইটা। ও, কিছু বালা। ওটা আমরা না কই না নি যে সময়। ও, বালা অয় না তে হান্ডি নিয়া ইটা মারি ফালাই দিও। কই না নি? ও দেও কাজ খুব বালা দিব। সব সময় ঠগইন, আইজ বারোই দিত বালা। ঠিক দিব। ওই গু বেতাগ। আইজ তার মুখো ফালাইতাম ইটা মারি। আইজ মুখো ফালাইতাম। কিন্তু হাসারর হান্ডি লইয়া আই উঠে। কোন মুসিবতো পড়লাম না রে। ওই, ও ভাই, তুই কিতা লম্বা লম্বা মাতিলে? তোরে যে মাছ নিলাম, কইলে বালা মাছ অইবো। লম্বা মাতি কইলে হান্ডি লইতাম, হ্যাঁ? কইলে মাছ বাদ অইলে হান্ডি লই আইতাম। ইটা কিতা মাছ? মাছ দিলে, গরো যা বাবা ইয়ার, ও নে, ও নে, নে, পয়সা দে আমার। পয়সা দে, পয়সা দে। আর, কি আর দাদা? হ্যাঁ? আর তুমরা ইটা কি? তুমরা কথা কাজে মিল থাকে নাকি? দাদা, চিল্লাইও না রে বা, বুঝছো নি? দেখো রে বা, আমারে বদনামি বানাই দিবা। আচ্ছা, আপনার পয়সাগুন ঘুরাই দিলে। আর মাতিও না রে দাদা, মাতিও, মাতিও না। তোমার স্ক্যানার দাও। আমি দিয়া, তোমার স্ক্যানার। অত লম্বা লম্বা করতে লাগি, হ্যাঁ? আচ্ছা দাদা, মুখখান বন্ধ করো রে বা। হ্যাঁ? দেখো, আইলে কোনো করবায় নি? আর কোনো আমার মাছ লইতে না। দে, টেকা দে, টেকা দে, টেকা দে, টেকা দে। কাইলকুর মাছ আছলো, ইটা ওলা কইয়া বেচা যায় রে বা, বুঝছো নি? কিন্তু ইলা হান্ডি লইয়া আইতে কোনো মানুষ তুমি কইলে হান্ডি আমি মুখো মারতাম কইলে। হ্যাঁ? কথা তো কইন রে বা, ইটা মানষে কইয়া বেশি ওলা আমরা কোনো মাছ অইলে হান্ডি ইলা লইয়া আইতে আইজ পর্যন্ত কোনো মানুষ বাজারো দেখছি না। বাদ মাছ অইলে হয়তো মাছ আর এগু নেয়গি, কিন্তু আইয়া ইলা হান্ডি লইয়া কোনো মানুষ আইতে না। ধরো, আপনার স্ক্যানার দে। দাও না, একটা স্ক্যানার নাও। ওই দমলা, দমলা কত রে? আমার ইনো লবণ, মশলা, নুন মশলা লাগছে তো, লবণ, মরিচ, আদা, ও হিটারও 70 টেকার গেছে। তুই নিস না কত আগে? 170 না কত কইছো? 170 নিস। ও 70 লাগে, 240 টেকা নেয়। বাজার আস্তা বাজার হুনাই দি, ফসা, আচ্ছা, ফসা মাছ বেচে। আচ্ছা, দিলে, দাদা। 240 টেকা দে। 240 টেকা হুনাই দম দিলে। লাভ অইছে। ও হান্ডি মাজি দাও, 10 টেকা লাগবো। ও কত অইছে? 80 টেকা। আর বুড়িয়ে যে আমার ইটা আইছে, গরো, দে, স্যার, বাদ দিলে, দে। আচ্ছা, আচ্ছা, দিলে, দাদা, দিলে। তুমি বেটা, বেটি তো মারি খাওয়াইবে রে, দই লাড্ডি। আমি যাই আর গিয়া। আচ্ছা, যাইন দাদা, যাইন। কইলে রে, বেজাগাত মাছ বেচিছিলাম রে বো। বহুত তো মাছ বেচিলাম, কিন্তু হান্ডি লইয়া আইতে কোনো দিন কোনো বেজাগাত। দেখ, মানে বাঁচিছি যে গোদা মারা বেটা, মারতো তো মারিলে লো না। লাভ বুঝে তো হান্ডি পাইছি। গেছে কিনি, দি ফিরিয়া আইও। ও, যা, যা, গেছে কি যাও, গিয়ে গেছে আর মাছ বেচতাম না। মাছ তো ইটা কোনো আগর বাজারর মাছ কোনো বেচিলেই ওলা পয়সা। হান্ডি লইয়া আইবার কথা মানষরে কই বুলে, মুখো হান্ডি ইটা মারি দিলেই হয়। কিন্তু ইলা আইতে কোনোদিন, কোনোদিন দেখছি না। ও একমাত্র দেখে ও মানুষটা আইছে। বড় বেজাত মানুষ। যাক, গেছে কি? ইটার মাছ গেছে, দোকান বন্ধ করে দিতাম গিয়া। গিয়া যদি আয় আরো কোনটা লইয়া। আইদার না বাদ দিলে।